이거 아까 운전하신 분 누구세요? 중속 정도까지는 괜찮아. 소리가 별로 없고 고속에서는 네. 그 사이렌 약간 그 소리가 그게 나거든. 힘이 좀 느껴지는. 그때 근데 예예. 이게 터보가 예, 예. 그냥 무조건 처음부터 되는 게 아니거든. 좀 기다리- 저기에 저거 똑같아. 감사해. 좀 이제 어느 정도 이제 그 워밍업이 돼야. 그러니까 오케이. 워밍업이 아니라 고속에서만 먹는 거라고. 지금 보면 고속에서만 먹지 저속에서는 똑같은 소리야. 세로 치는 것만 느끼시면 돼. 세로만 전보다 앞전보다 세로가 좀 치면 바로 나타나는 거예요. 아까 그분이 어디 가셨어요? 저분이 한번 설치해 보시라 그래봐. 그래도 아까 일부러 했잖아. 일부러 했다고. 작업하기 전에 저분이 꼼꼼하게 하시더라고. 예, 여기 대표님인가? 예. 이거 시동 한번 해보세요. 그러지. 대표님이 와보세요. 잠깐만. 설치하기 전에 한번 테스트를 해봤잖아. 이제 설치를 했으니까 한번 이야기 좀 해주시라고. 뭐가 달라졌는지요, 대표님이. 이게 좀 저기 오버히트 되나 봐. 네? 오버히트 되나. 오버히트가 왜? 나는 오- 잘 몰라. 아까 시험만 걸어보세요. 뭐가 달라졌는지, 아까보다 달라졌는지, 소음이 변화가 있는지, 종전보다 시간이 빨리 걸리는지, 세루가 빨리 쳤냐 안 쳤냐가 문제네. 네. 뭐가 느꼈는지, 무엇을 느꼈지. 껐다 한번 걸어보세요. 자연스럽게. 평상시보다 세루가 빨리 쳤냐 안 쳤냐가 중요해 지금. 뭐가요? 설치하기 전에 해봤잖아요. 그죠? 지금 설치하니까 뭐가 변화를 느꼈냐는 여쭤보는 거야. 어? 아 그렇다고? 그러면 시운전을 해보셔야 돼. 종전보다 빨리 걸렸냐 내가 여쭤보고 싶어서 그러잖아. 아, 어. 지금은 모르고 어. 지금은 좀 열 받은 거잖아요. 그렇다고 해가지고. 이제 좀 있다가 그래. 편하게 해보시죠. 켜보면 알지. 네네네. 시운전 해보셔야 돼 나중에 사실은. 힘